Amen.
ชินอมเยบุทธะอิอลุรจะเจตุราရှင်อรหันตตสุဖြစ်တော်မူသောမောဂုံဆရာတော်ဘုရားကြီးညံတော်ကိုဥဋ္ဌိမထားပြီးဟောကြားနာကြမှာဖြစ်လေတော်ကြောင့်ဆရာတော်ဘုရားကြီးရေတာတိကုံးတော်မူခဲ့သောမောလနှစ်ဖြာလင်္ကာဆောင်ဘုက္ခု ကြည့်မြင်တန်တန်ကြည့်တယ်။ဒါကြောင့်ပြင်းပြင်းထန်ထန်မဆမ်းမတောင်းမပေါ့မယုံကြီးမသောဒုက္ခဝေဒနာကိုမပေါ့ပေါအောင်အတင်းအဓမ္မလုပ်ယူပြီးတော့မှဒါတို့ရှုရတယ်။ကျင့်သုံးကစင်စင်ရဲ့ကျင့်ရတာကဝေကျွေးကြတယ်။တရားတို့တရားမြတ်မြန်ဆန်ရတရားတို့တရားမြတ်ရဖို့မြန်ဆန်သွားတာကကိလေသာပါလို့ကိလေသာဘာကြောင့်ပါရလဲမင်းလို့ရှင်။
ကိလေသာတွေကောင်းဆောင်မှာဘုသူကမေ့ရင်ဒိဋ္ဌိပဲ။အလောတော့ငါကိလေသာတွေရဲ့ကောင်းဆောင်ဟာဘုသူတို့ဒိဋ္ဌိပါဗျာ။
ตะจองกิเลสตันตระสระเดติตันนั้นเนี่ยอัตถุเนี่ยแหละเจตตลกถ่ายมาเด้ซินๆเยเยเว้ถ่ายได้ฉันๆน่ะก็เว้ถ่ายได้มัฏฐะธรรมะถ่ายได้ต้นลิงกอกกุ้ยเนี่ยเอามาถ่ายได้ตะตะนานาเว้ถ่ายได้อิริยาบถเสียๆเว้ถ่ายได้อิริยาบถตู่ๆเว้ถ่ายได้นายีแน่ๆเว้ถ่ายได้นายีๆๆเว้ถ่ายได้ใจตาดิโลเด้กิเลสตันตระอกิเลสตันตระสระดิเดติยุคเตยาก็มะนายาวเดติก็อติญญะเนี่ยแหละไม่ควรได้ ขันธ์อรณะดัตตะสะบามันไม่เว้นเนี่ยอัตถุไม่ลงอ่ะเนาะเบญีเนี่ยมาตอตตะอริยะไม่ขึ้นมาหรอกถ้าพยายามปาฏิโตรินะอันนี้พ่อมนต์เนี่ยมีเจตสัตว์เนาะมาป่ะครับครับแล้วดีเตียะမျိုးมะนาพูดได้ปู่ๆจ้ะโอ้ถ่ายได้ยะมั้ยโหลที่เอาไปนะครับมะนาครับทีนี้ก็ไม่อิริยาบถชิชิถ่ายมายามมาบ่ป่ะถ้าที่กิเลสตาตาขันธ์เราโตแล้วไม่เอาชื่อแล้วไม่เอาตบออกป่ะล่ะ บ้าอันเดรเนี่ยไถ่อยู่เลยกิเลสตันเลยกิเลสตันเลยก็คือคล้องกันมาบาเลยเดชิตาเลยเนี่ยชุดเนี่ยอุปัณณานี้อาเมนอุปัณณานี้เนี่ยอุปัณณาเนี่ยอโจเมดีกุโลดายายเนี่ยไอ้มาเนี่ยโหโตมกุยกิตาเลยจิญญะเนี่ยแหละเข้ามั้ยล่ะดาริอารมณ์จิญญะไปตาเดี๋ยวจิญญะเนี่ยปกโกนี่บาไปโลอริยะไม่เป็นตราแล้ววริยะโลโลอาเมนอาโลโลแหละ ยากกุบไล่ดาเว้ยย่องเปลี่ยนไม่ไล่ดาเว้ยเข้ามั้ยล่ะครับอ่ะกุบไล่ทําไล่กุบไล่ชุบไล่เปลี่ยนไม่ไล่อะแล้วลงละวริยะก็ไม่ใช่แน่ๆเลยมาที่ไม่คันได้กูคันน่ะกูเหตุตากูอ่อช่องไล่กามทุกขันติกะลันเข้ามั้ยล่ะบาติญญามาไม่ใช่แม้น่ะต้นเหล็งกอกกุ้ยเนี่ยบาเสนัยสังฆานัยสะเนี่ยต้นเหล็งกอกกุ้ยเนี่ยเอาไว้ลงงานไหนสะเนี่ยเนี่ยต้นค้าเนี่ยลงไม่ได้หรอกแต่อัตถกิละมาทันยอกกันลัน ခန္ဓာကနှွှေ့လိုက်ကြောင်းလိုက်ရှောက်လို့မရဘူးเนาะကာမတုခ္ခန္တိကလမ်းရှင်းလားအေးဒါရေသားကိုအချောင်လိုက်တော့ကာမတုခ္ခန္တိကလမ်းနဲ့မှန်ပါအာမွှေ့မပြောင်းနဲ့တုံခါနေအောင်လုပ်နေပြန်လို့လဲအဋ္ဌကိလမထာမျောကလမ်းဒါကြောင့်မြတ်စွာဘုရားကနိဗ္ဗာန်လိုချင်ဒီလက်တစ်ခုကိုရှောင်းနိဗ္ဗာန်လိုချင်ဒီအစွန်းတစ်ပါးကိုဘာလို့ရမလဲရှင်းလားရှင်းပါရဲ့ဘောကြရဲ့လား ဒီကံကြောင့်အတ္တတိကမတန်ရောကနိုင်တူရာရှိတာကိုပြောတာမဟုတ်ဘူးကာမတုခန္ဓာကလည်းနိုင်တူရာရှိတာကိုပြောတာမဟုတ်ဘူးယောဂီအဲ့တော့ဒီခန္ဓာပေါ်မှာညံမရောက်ဘဲနဲ့ယောဂီဘာမှအတိညာမရှိဘဲနဲ့ပေသေးကပ္ပတိထိုင်နေတဲ့အတ္တတိကမတန်ရောကပဲမှန်ပါဗျာဘာမှအတိညာမရှိတဲ့အတွက်ကြောင့်မလို့ခန္ဓာကနာရွှေ့ပြောက်ပြုတ်လုံနေတော့ကာမတုခန္ဓာကပဲလို့ကမှားလိုက်တော့မှန်ပါဗျာတိတိလေးကတိတဲ့တာဒီ
ကိုယ်ကောင်းမှုတွေအကြောင်းမလို့ချမ်းမြမ်းတာလာခြင်းရပြုစုမဲ့လူနဲ့ယူရမဲ့လူနဲ့ဆောင်းရှောင်းမဲ့လူနဲ့ကျွေးမဲ့လူနဲ့ဝေးမဲ့လူနဲ့ဝေးရဝတ်စားလုပ်မဲ့လူနဲ့ဟုတ်ပါလားဟုတ်ပါဘူးစင်စစ်ညတရားတို့တရားမြတ်ရဖို့နေကိုရတာကတော့ဘာထူလို့လဲနေတာထူလို့ပါဘယ်တဲ့မလို့နမတ်လေးကတော့ဒုက္ခပဋိပဒါခိမ့်မပညာပြောပါလဲနဲ့ဒုက္ခပဋိပဒါခိမ့်မပညာဒါဖြင့်ဒုက္ခပဋိပ
chanyan dada le nyamnyan sada le nyamnyan chanyan dada chiyan daga shibu shika nyang mo bia tiyaru diya myan nyamnyan myan sain tiyaru diya myan yao myan na ga ba le lo ba ba lu le le he ba ki le ta ba pi lo pa ya da lo lo me de a ka ja lo khana bo nyan yauk ke taya go tin ti cha cha tissa taya go nyamnyan ji na ba ya le pi lo ชุเรมัดแต่อาคามาชุนี้มัดนี้ประมาณแลจ้วนๆจริงๆเล็งๆมามาปาปานั่นๆရှိတယ်ပြည့်ရွတ်ကျင်တယ်ဒါชุนี้มัดนี่ကိုတစ်ချက်ချက်နဲ့နဲ့ကိုနားလေပါပါဒါကြောင့်တခါတလေကြတော့ပရိယပฏิပတ်ဆွဲဆုံရတဲ့ဆရာသမားတွေနဲ့မတွေ့တာပဲနဲ့ဟိုခန္ဓာကိုယ်သာယင်းပြီးတော့မှာပရိယတိအားနေပြီးတော့ခန္ဓာကိုယင်းပြီးတော့မှာ အောင်မြင်သွားတဲ့ဆရာသမားကလောကမှာရှိပါတယ်မရှိဘူးမဟုတ်ဒါကပုဂ္ဂလစာတရားဒါပုဂ္ဂိုလ်နဲ့ပဲဆိုင်တော့တာမှန်ပါအများနဲ့မသက်ဆိုင်ဘူးဗျမှန်ပါဟုတ်လားဒါပြီးအများနဲ့သက်ဆိုင်နေဆိုတာကတော့အများနဲ့သက်ဆိုင်နေသဘောတရားတွေကတော့အားလုံးတော်တော်ကောင်းလို့ရေး
ตะแกงกูธรรมติฏฐานจัจจะตัวอ๋อตะอุณะตุสยัญชินเนี่ยไม่ถูกบาดิไม่ถูกอ่ะล่ะสยัญชินไม่ถูกสยัญชินไม่ถูกเนี่ยอะแล้วสยัญชินไม่ถูกได้ขนาดตะชู่จ่าละเนี่ยตะแกงกูปิ่ญๆฐานังกูจิ่ญอยู่มาทุกข์ปิ่ญดาบ่ปิ่ญๆฐานังกูจิ่ญอยู่มาเตยามเตยาเนี่ยยามไม่ปกปู่อยู่ก็แลดาสิล่ะเนี่ยอะแล้วกูก็ปิ่ญๆฐานังจิ่ญนายตุนยาโหไล่ตัวปิ่ญๆฐานังจิตมายามมันตะบุตะอามุโลเนี่ยโอ้ครับครับบาเพิ่นเลยสรว่ากั่นจิญญ์ญ์จิญญ์ล้นละวิริยะจิญญ์ปุกกะเลยอาจารย์เตียจิญญ์ตุมะล่ะถูกครับครับอะโกก็ฉันเนี่ยตาตาจิญญ์โลเตียเตียเนี่ยยะเหมือนโหขะเนี่ยซิซิเยเยจิญญ์นี่ล่ะอยู่มาเลยโลตะเปียวโลครับครับอะตุ๊ยะวุจุยอ่ะสิล่ะโหเนี่ยเปียวเนี่ยอาจารย์เตียจิญญ์ตุมะล่ะถูกครับครับอธิกอเยจิดาก็ย่อกิ เตรียมเตรียมเนี่ยรู้จริงอธิกอเยจิดาก็ติติติอติถัดตาริโหติติจาจาติพี่รออาถุโกอะโลมะตันอเยจิอสอนไม่ยอกโหโหเลยเปียมาครับบ่มายอกโหโหอสอนไม่ยอกโหโหเลยเปียเนี่ยมันโหบะลุจิเปี้ยๆดันน่ะอาถุไหนมาเตรียมเตรียมเนี่ยยะเหมือนกว่าอะโลตั้วเปียวได้ล่ะแหละอสอนยอกจิตะเดียวเว้ยครับเปียเนี่ยดิกะนี้ตั้วลงตุลาปองโหโหนี่ล่ะทุกข์ปริปทาคิปปะปัญญา ฉันยันตาตาแลจินยะเลญัญญันสันสันแลเตยารุเตยะเนี่ยยะเลนี้โหดิกะนี้พระญาติสิบรมัจฉิอโลรจะแลกะนี่อยู่พี่တော့มาจิตุสัตว์นี่ไปลงมาเนาะครับครับอะแล้วฉันยันตาตาจิตพี่တော့ญัญญันสันสันเตยารุเตยะเนี่ยยะจินเนี่ยสอบเนี่ยบ่เปล่าเลยดูเรียนกัมมันเอกสารันอัตตริรังโกหะตยันเยสิกตันไตเมตันติมอกขันติมาระปันตนะเนี่ยตะญะมาลูกก็เปล่ามั้ยสิ ฉันจันตาตาจิมิรอญัญญันสันสันเตยารุเตยะเนี่ยยะจิโกสิกโกชูเปียวบาละแลโกสิกโกชูครับดูเรียนกัมมันเอกสารอัตตรุรังโกหะเตยันเยสิกตันตันยมิตันติโกตันนะบอละแลสิกติโกละนอกกะเนี่ยเนี่ยก้าวสวมมอสวซ่องช่องในแม้ชุ่มมั่นในแม้สุยินเนี่ยมอกขันติมาระวันดนาเนี่ย กิเลสตาอนาถวะมากินไปแล้วญัญญันสันสันตောระบันติวะเลยญัญญันสันสันเตยารุเตยะเนี่ยยะบาเลยมั้ยญัญญันสันสันอริยะဖြစ်ပါလိမ့်မယ်အားလုံးတော့ပေါ့ရလားပါပါဒါနဲ့တို့အားလုံးတော့ပေါ့ပါญัญญันสันสันตောระบันติခြင်းเนี่ยอริยะဖြစ်ခြင်းเนี่ยဆိုရင်ဘယ်သူစိတ်ဘယ်သူရှုอ่ะဘုရားဘုရားခေါင်းကြီး အဲ့တော့ကိုယ်စိတ်ကိုရှုရမယ်ဆိုတဲ့အခါကျတော့လည်းပဲယောဂိတို့ဒါစိတ်တန်နုပ္ပတနာအရှုခံတရားဆိုတာမရှုလားရှိလားရှိပါရဲ့ဗျာအဲ့မှာအပြင်ဧည့်တဲ့တာဘယ်နဲ့ရောအာယုံပါဗျာအပြင်ဧည့်တဲ့တာအိန္ဒေကအိန္ဒေပါဗျာအဲ့ရှုခံစိတ်ကလေးပဲပေါ်လာပေါ်လာဟဲ့အလုလုပေါ်လာလာအကြောင်းကြိုလာအကြောင်းကြိုပါဗျာစိတ်ပေါ်ခြင်းရဲ့အကြောင်းတရားကိုကြည့်လိုက်တော့အာယုံနဲ့ပါဗျာစိတ်
Ayong mana ba lo? Chapa. Ayong mana ba? Chapa. Yung bari lo? Ayong mana ba lo? Chapa. Dwara ka mana ba lo? Chapa. Chapa. Dwara ka mana ba? Chapa. Dwara chapa ka bari lo? Yesi aji. ดาก็ไม่อัจฉิวะดากาบุญดันเนี่ยตัวเองอคันดะดันเนี่ยตัวบาดาแลโอ้อเส้นอนันต์อนัตยะตาตุติเสียตราดันเนี่ยตัวเองบาดาไกลนะดันเนี่ยตัวบาดาแลไกลนะอไตดันเนี่ยอคันดะอะแล้วดีนปาลงหมดอจินชุบไล่ได้อาการจะเรา อ๋อนั้นสุดะสิกลิบ่ป่องละป่อล่ะอ๋อนั้นสุดะสิกลิบ่ล่ะดอสัญญาอายุสัญญาดวารมาโลญะลงจีเนอเส้นเนี่ยไต่ดอบาสิกป่อสิกป่อนั้นเนี่ยตันเนี่ยไต่ดอสิกป่อนครองเนี่ยอนันเนี่ยไต่ดอสิกป่อโอ้อะยะตันเนี่ยเลียเนี่ยไต่ดอสิกป่อกูเนี่ยตุลิเสียเนี่ยไต่ดอสิกป่อตุลิเสียบาสิกได้สิกป่อ
ยายยาสิงนายนาสิงอ้องยันอ้องสิงปูยินปูสิงเอ้ยเอ้ยสิงถ่าดิบ่เปียอกอนบ่เนาะเอ้ออะไรดิโหตุ้ยตุ้ยที่เซ้ยอยู่ตาตุ๊กอกเปียไล่ตาเว้ยเนาะถ้าเป็นจีนจีนสิทธิ์นายนาสิงยายยายสิงอ้องยันอ้องสิงปูยินปูสิงเข้าบ่ล่ะอีดิสิทธิ์สิทธิ์สิทธิ์สุดาเลยลูเดตันนาบ่ล่ะลูเชตันนาบ่ล่ะสิทธิ์สิทธิ์ยาบ่เออปอลุแล้วเป็นปูปูมันติเอเอมันติ ไก่ยกตัวไปดูตั้งนานมาเสร็จสุดแล้วตัวเดียร์ในปองลาปองลาอ่ะปองลาเนี่ยก็จะดิสเซ็คเลยเนี่ยเนื้อลงมาพอเราบาสเลยเลยอันนี้ทำเป็นเราอ่ะเป็นแต่ชาวบ้าชาวบ้าแก้ปุ่นนะชาวบ้าจะบาลีเลยยินดีสาธุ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 ย
ရှင်မလားဒါရှုခြင်းနဲ့စိတ်ကရှုတယ်ရှုခြင်းနဲ့ချိန်မှာရှုခြင်းနဲ့စိတ်ရှုနေတဲ့ချိန်မှာရှုတဲ့စိတ်ရှုခြင်းနဲ့စိတ်ကမနှောင်းမှာပေါ်တယ်ရှုတဲ့စိတ်ကနှာခေါင်းမှာပေါ်တယ်ဒါမျိုးပြောတာဗျာရှင်မလားရှုခြင်းနဲ့စိတ်ကရှုတယ်ရှုခြင်းနဲ့ချိန်မှာရှုတဲ့စိတ်ရှုနေတဲ့ချိန်မှာရှုတဲ့စိတ်ရှုခြင်းနဲ့စိတ်ကမနှောင်းမှာပေါ်တယ်ရှုတဲ့စိတ်ကနှာခေါင်းမှာပေါ
ဒါကိုအနေဆာလို့ရှိအနေဆာလို့မအနေဆာလို့သိဒါဆိုတော့ရုပ်နားမလဲသေးဘူးတိတ်ပြီးတော့ဒါကျင်းရှင်မဟုတ်ဆိုတော့များကြီးဒါတည်တည်ချာချာကိုနှစ်ရက်တလ1969မှာ
ကျောင်းနဲ့တူရရောက်တဲ့အခါကျတော့ဟိုတိတန်တရားရဲ့လုံးကိုယ်နဲ့တွိုင်းနိုင်နေတယ်ဆိုတော့ဤရဲ့တရားတွေကအများကြီးညာ
อะไรไม่รู้ก็ไม่อยู่เลยอะไรไม่รู้ก็ไม่อยู่เลยอะไรมุกสุรินทร์เนี่ยเนี่ยบอกได้แต่กูยกไปดูหน้าเลยเดี๋ยวนี้ก็เปลี่ยนเล่นทารุณตาเลยที่ลูกพี่เราโอ้โหงั้นจะมาโมยันตายตัวเสียนะนั่นนี่ก็อ๋อเลยอ๋ออ๋ออีสุรินทร์ก็เลยบอกฮะสุรินทร์เนี่ยเหรอแล้วก็ยังมุดมันดีนะเว้ยสุรินทร์ก็มาไม่มามีนะไม่มามีนะอะไรโอ้ยไม่เปลี่ยนรัวหรอกเสียรินทร์เนี่ยหน้าเลยเสียเลย แต่ยาวไอ้สิลูกอยู่นะตัวไม่เด็ดตัวนั้นนะตัวไม่เด็ดตัวนั้นนะไอ้นั่นเนี่ยโอ้ชื่อเสียงยังกินวารีอะไรพี่พี่เนี่ยก็จะรอปริยัติกันเลยเว้ยคนลูลูที่ลูลูก็ยาวช้าๆดิบจะปุ่งย้ายอ๋อพอมันตัวอะไรมันสารงานอีกคงจะได้พี่เราพี่อ่ะเดี๋ยวเลยงั้นได้แต่เพราะว่าตั้งมือสิเด็กเฉยนี่นั่นนะไอ้เราเนี่ยก็ยาวช้าๆเราไม่รู้เนี่ยกว่า อะไรเมื่อเทียบกับเราเมื่อเทียบกับเราไงเมื่อเทียบกับโมเหนนายนั่นมันไม่ยินเทียบเชื่อไหมเรื่องบอกว่างาตาละลายมาปริยัติใจดวงอะไรนั่นกันนั่นกันนั่นเนี่ยยาวลายโอ้ดูแค่นั้นโอ้ไม่รำคาญแกถ้ามาเราเนี่ยตุลุบย้อยเนาะเราสงสารเลยที่เดียวซึ่งคนสาวเราบอกว่าเราชื่อเช่นอะไรเว้ยเสียเราย้ายมาวิบังเกิดอะไรสิทธิ์ที่กับพี่เกิดอะไรวิบังเกิดอะไรพบยาโอ้ยยังไม่ยังบุตรไม่ติดนั่นด้วยดู ไอ้สี่หรือสามเดียวพูดอยู่เว้นมาพูดเรื่องสการีบอกว่าไอ้นั่นเนี่ยไอ้เนี่ยพยายามประมาณว่าจิตใจสังขารเสียเราพยายามอุดมตาละสิ่งที่จะสอบพยายามเนี่ยสามเดียวเลยมาสามเดียวสักครั้งพูดเนี่ยประมาณว่าหนึ่งประมาณว่าเจ็ดมาเลยไอ้มาสอบพยายามเนี่ยแต่ยาเราเรื่องการนี้เรามาไอ้มาหาที่ว่าเสียงจีเอ๋เรียนเรียนเนี่ยยาปูมานาลิกันบู อะไรมาตั้งแต่มานาบุชนเองบ่มาที่วัดที่เย่ไอ้มาเดียร์เดียร์เนี่ยยาบ่มันนานเลยขนาดนั้นโอ้งานตัวเราไม่เจ็บหรือเปล่าล่ะดูแต่ยานายเนี่ยมีอยู่ที่เจ้าเสาร์อีกบ่มาเกล้าอู้แต่ยานายที่ฉันมานานเว้นเอาไว้บ้างไม่ได้ด่าที่เจ้าเจ้าจะเป็นเสาร์อีกเดียวมานานเว้นเอาไว้บ้างไม่ได้ด่าแล้วก็พูดถึงสุรามาได้แต่ยา อันนี้มาเว้ยอันนี้ก็เลยสาบเรามาไอ้เราเนี่ยอเมริกยิ่งดาวตัวนั้นเป็นรูปตัวนั้นมาดองสาวดีจะทัดที่ไหนตัวละอาดีกาจอริโกรูอาดีกาเรโอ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 โ
မောကုတ်ဆရာကြီးဟောတဲ့တရားကိုတရားတည်းနဲ့တိုက်ကြည့်လို့အောက်ပါဘာပေါ်ကအောက်ပါကြည့်ရပုံမလို့ရဲ့ဘာပေါ်ကပထမကြည်တန်းပြီးတော့ရှေးပထမကြည်တန်းမဟာဝိတုတ္တဗြဟ္မဆိုပခုတ်ကိုစာတန်တိုက်ကြည့်မှာစာဆိုရှင်စာဆိုရှင်ကျေးဇူးရှင်ဆရာပြားကြီးဥစ္စာတရားတို့ဆရာပြားကြီးအော်ကုတ္တာရောစာဒီအရမနောအဲ့တော့ဆရာဖျားကြီးတွေရဲ့ခေကပေါ့မဟုတ်ဆိုရယ်ဒီဒီဘုန်းကြီးတို့ဖေကစာဆိုရှင်ဆိုတာကရုပ်ပြီးအတန်လဲကောင်းရမယ်ညံလဲထည့်ရမယ်ညဝါလိမှာဆိုဆရာကအမောင်းမှာစာလို့ချမှာအဲ့ဒီဆရာဂရိကိုချမယ်ဂါထာစုံနီယာပါဠိယမတ်ပထမဆိုပထမပေါ့ဂရိကိုချမယ်စာဝါကိုအဲ့ဒီစာဆိုရှင်ကအမောင်းမဲမှာအလွတ်ပြန်ပြားလာအဲ့ဒီစာဆိုရှင်ရွတ်ဆိုတဲ့ပါဠိတော်ကိုအတ္တကရာတိကတန်းနဲ့အညီဆရာကပြန်ပို့ချပေးတာအဲ့ဒါကိုညဝါလို့ခေါ်တယ်အဲ့ဒီမှာစာဆိုရှင်ဆိုတာရွေးချယ်ရတယ်ညာကလည်းထက်ဝိရိယကလည်းရှိအဲ့ဒါမျိုးတွေပေါ့အဲ့ဒါပေးကအဲ့စာဆိုရှင်ကဒါကြောင့်မလို့တခါများသာဆိုရင်ချက်သွားတာချက်သွားတဲ့အခါကျတော့အဲ့မှာဆိုလို့ရလမ်းပြီးတော့မှပြစ်ချလိုက်တာအဲ့တော့ကြောက်တယ်ပေါ့ဗျာကြောက်တယ်မလို့ဝဲချလိုက်တာချက်တော့ဘုံနဲ့ဒီမှာလာဆိုင်ဒီဂျိုးဆောင်မှာအမြဲတမ်းပုံပေါ်ခေါင်းရိတ်နေတိုင်းအဲ့ဒီမှာအမဲကွက်ချင်တယ်ဘောဝါကြီးတွေ့ရတယ်ဘာဖို့ငါတာဖြစ်တာရောအေးမောင်တို့ကဓမ္မမှာကွဲတို့များသာဆိုရှင်ဖြစ်တဲ့ငါပေါ့စာဆိုရှင်ဖြစ်တဲ့လုံကအဲ့ဒီမှာစာဆိုရင်တော့အများကြီးစာဖြစ်သွားလို့အဲ့ဒါဘုံတော်ကြီးကလှမ်းပြလိုက်တာဒီမှာကဆိုင်တာ
ကျတ်တမုတ်ကျတ်တမုတ်ကိုလည်းအိုက်ခဲ့တာအဲဆိုလို့ကျွန်တော်ကဘာပေါ်တော့အဲ့လိုစာဝန်နဲ့နဲ့ဆက်ဆက်လုပ်ခဲ့တဲ့ပုဂ္ဂိုလ်တွေပြီးတော့မုတ်ကိုဆိုတော့ဘာဘုန်းကတအားတက်တဲ့ပုဂ္ဂိုလ်တွေဆိုတော့အဲ့ဒီမှာဘုန်းကဆာဝတိပါတော့အောက်မှာကြီးကျယ်ဘာဝင်ဟမ်အတိညာနဲ့တစ်ခါတမိုင်းနေမှာမုတ်ကိုဆိုရင်တရားတွေပဲလို့တော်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 တိတ်ချစ်တဲ့ สาวด้วยได้ไงอกงงได้ไงอ่ะเตยก็ไม่รู้ล่ะอะทุติชาอะทุแม่ตะบงอ่ะไอ้หลุเจจรณะไกลน่ะไอ้หลุโกไข่เสร็จจนแล้วพ่อเนี่ยบาบงโหอุตตวะจี้อ๋อโหไต่ตนน่ะฮะอะเปียตะนาวมากระตะบวะเปียวนะเดี๋ยวสะกุนเนี่ยก็ปี้นี่อะล่ะอะเปียตารณามาสระอะเปียเนี่ยตายแล้วโหโกวาจี้กว่าโหกะระวะ ตัวอย่างว่าอภิยะตวาเนี่ยด้วยไทยตรเนี่ยอลมองได้มุอะแล้วอภิโหตะตะลงมาปุจุจินเนี่ยอะแล้วอภิมาแล้วสวดอ่ะติดแต่เอามาอภิถึงเอาไว้มั้ยสุตวาตาปุไปแล้วตะมาอะแล้วกวนจีบัวบ่เนี่ยอะแล้วว่าจุ่ยเนี่ยยันกันรอมาอะเจ้าแกก้าวมาไปตายเอ๋สุอภิอ่ะว่าไม่สู้เลยจุ่ยแล้วมาไม่อ่ะวนไล่ตาอภิอ่ะกูไล่ตอก ตัวอย่างว่าพ่อมงอ่ะตะเลจุดลาไปแล้วสิยะนี่พ่อมงอ่ะก็ยันขันนะสรุปว่าพ่อมงพ่อมงเนี่ยกูเล็กสิว่าสมมุติว่าสมมุติว่ากูเล็กสิว่าสมมุติว่าตรงเส้นน่ะอาว่าอะกูพ่อมงเนี่ย55เนี่ยไม่เที่ยวเนาะกู55เนี่ยพ่อมงเนี่ยกะอะ35 โอ้ชื่อชื่อหมดเลยถ้าต้องจะ6บาทของว่าเออกูสรุปจริงๆได้ไปแล้วเออกูถ้าเป็นกูเลยเว้ยไอ้หลูจุติมพี่ลงมาตะงอกน่ะอย่าๆติดเลยครับเนี่ยเออบาบัวก็งอกแล้วติดเลยเข้าป่ะล่ะเอ้ยคารวะปูราดิฉิซุบแล้วเนี่ยปูราดิฉิติติดเลยอ่ะอกลงมาบาเลยติดเลยครับมามาวินนี่ก็เลยหนีตัวเลยเข้าป่ะล่ะเนาะถ้าจังมันแล้วบาบัวอาจารย์มันตัวตะวาแล้วจี้เนี่ยตอนน่ะงอกแล้วงอกอยู่อ่ะ สุแลสุโลยะละย้ายเลยย้ายไปอ่ะบ่พะเจ้าว่าเห็นเนาะถูกล่ะเนาะถ้าว่าแล้วจี้นี่แหละกะจะรอแกสุโลจินาก็รออริกะนี่ละมาโหเตยานายน่ะอ๋อมุกุสรเลยย้ายไปมาตะทวาตะไมอติญญะเนี่ยง่ามาได้จริงสุเนี่ยจิตริจาไอ้ตระกะสะไปแล้วมาพุงงาอ๋อสรเลยย้ายไปมามาเนี่ยน่ะมาอยู่บวชตะตะอาภิญธรรมเนี่ยเปลี่ยนไปพะเจ้าจะรู้สัพพะมั้ยพะ เดี๋ยวเราบอกว่าตะตะนามาจิตุสิมกุสรเนี่ยเตยลั้นเสร็จอันใดจิญญาญจุกบัวเนี่ยอัดถูกไปแล้วมาตะบี้ตะกากะมะนี่ก็เลยเป็นดีลั้นเสร็จอันใดเจเจเปี้ยๆๆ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 
ชื่อว่าเช่นน่ะอ่ะพ่อๆนี่เสียใหญ่เนี่ยไก่ตาจะไม่ใช่พ่อกูสรแล้วเปียดีเยถ้าอุปนิเตยพ่อเนี่ยปู่รถติดต่อเลี้ยวไปมั้ยลูกถ้าพ่อนี่ลูกปาลิดอกตะกระตีกาโหอยู่ต้มตับที่แล้วพ่อนี่ลูกสุขเพชรตาเป็นดีใต้เนี่ยปู่รถตะไส้มัดๆที่ตัวเป็นลูกแกก็มีถ้าจังอารมณ์ตัวเราก็มีลงงานตะคู่ลุกแต่คําซิสๆซะๆชื่อกูน่ะไม่ลุกละลูกล่ะแต่ว่าคุณชื่อไม่กูสรแล้วเปียดีอ่ะอ่ะอุปัตตนาตมะเป็นที่อุปั
ဖြစ်နိုင်ကြပါစေဗျာ။ သောစေနိုင်ခြင်းနဲ့